ఓకే ఫ్రెండ్స్, లెట్స్ స్టార్ట్ ద వీడియో. ఈరోజు వీడియోలో వచ్చి మన సబ్స్క్రైబర్ అయితే మన ఒక డౌట్ అడిగిన, నా కట్రు సౌండ్ ఎక్కువ వస్తుంది, ఎందువల్ల వైబ్రేషన్ అవుతుంది అది అని అడిగింది అనమాట. దానికని మనం వీడియో తీస్తున్నాం ఈరోజు. ఇదైతే కట్టర్కి మెయిన్ అనమాట, ఇది వైబ్రేషన్ చేసేది అనమాట. ఇందులో ఒక బేరింగ్ ఉంటుంది పెద్దది, ఇందులో ఉంటుంది. బేరింగ్ సైజ్ మనకు అంత కరెక్ట్గా ఐడియా లేదు కానీ ఓకేనా. ఇదైతే ఇక్కడి నుంచి వస్తుంది జాయింట్, ఇది మెయిన్. ఇక్కడ సౌండ్ ఎందుకు వస్తుంది అంటే ఫస్ట్ ఈ బోల్డర్ ఉన్నాయి కదా, ఈ బోల్డర్లు టైట్గా ఉండాలి, మెయిన్ ఫుల్ టైట్ ఉండాలి మెయిన్, అది గుర్తుపెట్టుకోండి. ఇదైతే ఫుల్ టైట్ ఉండాలి బేరింగ్ బోల్డర్లు. నెక్స్ట్ వచ్చాక కొన్ని బండ్లకి ఏమో ఈ మోడల్ వస్తుంది, అంటే ఇక్కడ పట్టి వస్తుంది. ఇంకో బండ్లకి డైరెక్ట్ ఇక్కడనే వస్తుంది అన్నమాట చెప్పినట్టు, దీనికేమో ఇక్కడ వస్తుంది. అయితే చూపిస్తా ఆ బండి ఆ మోడల్, ఆ బండి కూడా చూపిస్తాను, మీకు అర్థమవుతుంది. ఒక డౌట్ వస్తుంది అన్నమాట, ఎందుకని మీకు కూడా చూపిస్తాను ఒకసారి. అదే మనకైతే మెయిన్ అనమాట, ఇది మెయిన్. ఇది 18 బోల్ట్లు వస్తాయి మనకైతే 18 బోల్ట్లు వస్తాయి. ఇవైతే ఎట్లా వస్తాయంటే, ఇవి ఉన్న రాడ్ కదా, దీనిపైన ఒక షిప్ వస్తుంది అనమాట. ఇది ఫుల్ టైట్ ఉండాలి మెయిన్గా, ఇవి ఫుల్ టైట్ ఉండాలి. అయితే ఇందులో ఒక చెక్ నట్ వస్తుంది అనమాట, దీనిపైన ఒక చెక్ నట్ వస్తుంది. చెక్ నట్ ఇందులో వేసి టైట్ చేయాలన్నమాట. ఫుల్ టైట్ అవసరం లేదు, నార్మల్ టైట్. అయితే ఇందులో ఒక బేరింగ్ ఉంటుంది. బేరింగ్ అనేది అది బేరింగ్ లాంటిది కాదు, చూస్తే మీరు బాల్ బేరింగ్ అనమాట. అది అందచరాలు ఏముండవు ఇంతగానంగా. అయితే దీని చిప్ అయితే వేస్తాం, ఎందుకంటే గ్రీజ్ ఆగడం కోసం. మనం ఇక్కడ టైట్ మెయిన్, ఇక్కడ కూడా బాల్ బేరింగ్ ఉంది కదా, దానికి చెక్ నట్ ఎక్కేటప్పుడు ఎట్లా టైట్గా ఉండాలన్నమాట. ఇదైతే చూసిరా ఫ్రెండ్స్ మీరైతే, అక్కడ మనం ఫస్ట్ చూపించాం అది ఫుల్ టైట్ ఉండాలి, ఇక్కడ కింద ఉన్నట్లు ఫుల్ టైట్ ఉండాలి. ఇది చెక్ నట్ చూసిన, చెక్ నట్ బొడ్డ లాంటిది వస్తుంది. అయితే అది నార్మల్గా టైట్గా ఎక్కాలన్నమాట దానికి, అప్పుడు కానీ ఏమనిపించదు, వైబ్రేషన్ టక్ టక్ అని సౌండ్ రాదు. ఆల్రెడీ ఇది చూసిన, ఇందులో కూడా బేరింగ్లో పోతే సౌండ్ వస్తుంది అనమాట. నీకు ఆల్రెడీ ఇంతకుముందుకి నేను లాస్ట్ టైం మన ఛానల్లో పెట్టినా, నేను ఆ వైబ్రేషన్ రాడ్ బేరింగ్ ఎలా వేయాలి, ఎలాంటి బేరింగ్లు వస్తాయని అది కూడా వీడియో చేసిన అనమాట. అయితే మన లేటెస్ట్ మోడల్ కాబట్టి ఇక్కడ పైన ఒక పట్టి వస్తుంది అనమాట, స్టిక్ పైన పట్టి వస్తుంది, పట్టికి చెక్ నట్ వస్తుంది, సేమ్ చెక్ నట్ లాంటిది అనమాట. మన ఈ డిప్పలు పై క్యాబ్లు వేసి ఉంచున్నాం కాబట్టి చాలా అర్థం కావట్లేదు. నేను వేరే బండి ఇక్కడ చూపిస్తాను మీకు, అప్పుడు క్లారిటీగా అర్థమవుతుంది. ఇలా కూడా ఎట్లా ఉండాలని చెప్పిన, చెక్ నట్ అనేది బాల్ బేరింగ్ అనేది ఉంటుంది కదా, బాల్ బేరింగ్కి ఫిక్స్ ఎక్కాలి. అది ఫిక్స్ ఎక్కినప్పుడు ఏమైందంటే దడ్ అని సౌండ్ రాదు, ఎందుకంటే అది స్పీడ్లో కొట్టుకుంటుంది కాబట్టి ఆ సౌండ్ వస్తుంటుంది అనమాట. ఎప్పుడైనా గుర్తుపెట్టుకోండి, చెక్ నట్లు టైట్, బాల్ బేరింగ్కి టైట్ ఎక్కాలి. ఇటు సైడ్ 2 చెక్ నట్లకి 2 బాల్ బేరింగ్ టైట్ ఎక్కాలి. లేటెస్ట్ మోడల్ అయితే ఇక్కడ ఫుల్ టైట్ చేయాలి. ఇది ఆల్రెడీ నేను లాస్ట్ వీడియోలో చెప్పినాను మీకు. అది మెయిన్గా ఇగో ఈ రైట్ సైడ్ ఉన్న ఈ నట్లు, లెఫ్ట్ సైడ్ ఉన్న నట్లు మాత్రం ఫుల్ టైట్ ఉండాలి. మ్యాక్సిమం ఫుల్ టైట్ ఉంటే కానీ కదలొద్దు, అవి కదలకుండా ఉండాలి. నేను ఇంతకుముందుకి ఇందులో బేరింగ్ ఎలా వేయాలో చూసిన, లాస్ట్ టైం మన దాంట్లో వీడియో కూడా ఉంది, ఒకసారి చూడండి మీకు తెలియకపోతే. అప్పుడు కూడా క్లారిటీగా చెప్పిన, దాని గురించి కూడా ఎక్స్ప్లెయిన్ ఇచ్చిన. నేను వీడియో చూడకపోతే కింద ఆ వీడియో లింక్ ఇస్తా, ఆ వీడియో కూడా చూడండి మీరు. ఇది చూసిరుగా మీరు అయితే, ఇది మెయిన్, ఇక్కడ మెయిన్ ఉంటుంది అనమాట, డబుల్ ఉంటుంది కాబట్టి జాగ్రత్తగా చేయాలి. దీనిపైన హెడ్ పట్టి వస్తుంది అనమాట, ఒకటి హెడ్ పట్టికి 14-15 బోల్ట్లు వస్తాయి, 3 వస్తాయి అనమాట. మన బండికి ఇలా వస్తాయి, లేటెస్ట్ మోడల్ అనమాట. ఇది లేటెస్ట్ మోడల్ అంటే 2021. మన 2020 మోడల్ చూపిస్తాను నేను. ఇక్కడ ముందర ఉంటుంది, ముందర ఉంది కదా ఒక వెహికల్, ఆ వెహికల్ కాడ ఉందన్నమాట. అది కూడా చూపిస్తే ఇప్పుడు మీకు నెక్స్ట్. అదైతే చూసిరా ఫ్రెండ్స్, అది మెయిన్గా అక్కడక్కడ టైట్ ఉండాలన్నమాట, బోల్టులు గీల్టులు చెక్ నట్ల కాడ ఫుల్ టైట్ ఉంది. ఇది లేటెస్ట్ మోడల్, అంటే ఇది కొద్దిగా ఓల్డ్ మోడల్ అంటది. అయితే మన దానికి ఇక్కడ పట్టి ఉండి దానిపైన చెక్ నట్ వస్తుంది అనమాట. దీనికి డైరెక్ట్ చెక్ నట్ చూసారు కదా, ఇట్లా ఉంటాయి అనమాట. ఇక్కడ కూడా సేమ్ వస్తుంది. మన దానికి ఏమో స్టిక్ పైన ఒక పట్టి, హెడ్ పట్టి వస్తుంది. హెడ్ పట్టికి 14-15 బోల్టులు వస్తే దానికి చెక్ నట్ వస్తుంది అనమాట. దీనికి అలా కాదు, ఇక్కడ సేమ్ ఉంటాయి, ప్రతి బండికి సేమ్ ఉంటుంది. అయితే అన్న ఒకటే బోల్టేషన్గా ఎల్లింగ్ కొట్టించిన అనమాట. మీరు అనుకోవద్దు ఒక బోలింగ్ ఇచ్చాను అనుకోద్దు, అన్న ఎల్లింగ్ కొట్టించిన, ఇదంతా సేమ్ ఉంటుంది. చూడండి ఇంతే.